15주차 스윕컷을 이용한 모델링 및 드로잉 생성에 대해서 보도록 하겠습니다. 일단 삽입에 스윕컷으로 모델링을 하고요. 만들어낸 모델링으로 드로잉을 내리도록 하겠습니다. 일단 스케치 도구를 타평면을 선택해서 스케치 환경으로 들어가고요. 중심선을 라이트 평면과 프론트 평면에 일치시켜서 두 개를 만들도록 하고요. 직사각형 도구를 사용해서 중심선에 대칭이 되도록 스케치를 하도록 하겠습니다. 가로 100, 세로 80을 입력을 해주시고요. 완료로 스케치 환경을 빠져나가겠습니다. 만들어낸 스케치하신 스케치를 10mm 정도 밀어내도록 하고요. 마찬가지로 밀어내기 도구를 선택하셔서 오른쪽 마우스의 내부 스케치 정의로 스케치 환경으로 들어가기 위해서 스케치할 평면을 만들어낸 육면체 영상의 위에 있는 서페이스를 잡고 스케치 환경으로 들어가겠습니다. 일단 원을 두 개를 그리고요. 라인에 탄젠트한 라인을 선택, 원과 원을 선택을 하도록 하겠습니다. 트림 도구를 사용해서 필요 없는 부분을 삭제를 하고요. 도면에 나온 대로 치수를 뽑도록 하겠습니다. 반지름값 20을 입력을 해주고요. 반지름값 15, 떨어진 값은 20과 25가 되겠습니다. 스케치가 완료가 되셨으면 완료로 빠져나가시게 되면 밀어내기 도구를 누르고 들어왔기 때문에 밀어내기가 자동으로 되어 있는 걸 보실 수가 있고요. 어차피 잘라낼 형상이기 때문에 50mm 정도 넉넉하게 올리겠습니다. 완료를 선택을 해주시고 이제 이 형상을 스윕컷을 이용해서 잘라내기 위해서 삽입의 스윕 컷으로 가도록 하고요. 컷을 선택, 궤적 스케치와 궤적 선택 중에 궤적 스케치를 선택을 하도록 하겠습니다. 궤적 스케치를 선택을 하게 되면 스케치 하실 평면을 선택을 하라는 메시지가 나오게 되고요. 정면도에 있는 스케치를 하기 위해서 프론트를 선택을 하겠습니다. 프론트 선택, 바라보시는 방향 확인하시고 기본으로 들어가겠습니다. 스케치 환경으로 들어오셨으면 스케치의 참조 도구를 선택을 해서 양 끝을 선택해서 참조선을 두 개를 만들도록 하겠습니다. 아크 중에 세 번째 있는 중심 끝 아크를 사용해서 만들어낸 참조선을 지나치는 아크를 만들도록 하겠습니다. 아크와 타평면과의 치수 그리고 R값을 뽑아냈고요.
치수를 입력하겠습니다. 70과 35가 되겠습니다. 스윕컷의 궤적이 완성이 되셨으면 완료로 빠져나가시면 좌익 끝이냐 끝결합이냐는 메시지를 띄고요. 끝결합에 완료로 가겠습니다. 마찬가지로 중심 끝 아크를 선택, 시작점에 T라는 구속이 나올 때까지 쭉 크기를 키워주신 다음에 아크를 생성을 하겠습니다. 치수는 R값 50에 떨어진 거리 5mm가 되겠습니다. 완료로 빠져나가셔서 잘라지는 방향을 확인하시고 윗방향이 잘릴 게 아니니까 대칭 이동 선택 확인하겠습니다. 스윕컷을 이용해서 형상을 잘라냈고요. 데이터 평면 도구를 사용해서 스케치할 평면을 또 만들어 보도록 하겠습니다. 데이터 평면을 옵셋을 시킬 건데 기준이 되는 평면은 탑 평면이 되고요. 떨어진 거리는 45mm가 되겠습니다. (45mm) 평면을 띄워주시고 만드신 평면 스케치 환경으로 들어가겠습니다. 동심원을 사용해서 원을 하나 그리고요. 원의 파이는 30mm가 되겠습니다. 스케치하신 원을 확인하시고 완료로 빠져나가셔서 밀어내기에 방향이 윗방향으로 향해 있는 방향을 반대 방향으로 전환을 시켜주시고 깊이 옵션에서 세 번째 있는 다음 서피스 옵션으로 밀어내도록 하겠습니다. 마찬가지로 옵셋으로 생성하신 평면을 잡고 들어가고요. 원 작업도 동심원으로 하겠습니다. 동심원 선택, 원을 하나 만들어 주시고 원의 파이는 20을 입력을 하고요. 완료로 빠져나가겠습니다. 밀어내기 반대 방향. 이번 방법은 재료 제거를 선택해서 잘라내는 도구를 선택을 하겠습니다. 깊이 값은 25mm 정도 내려가 주시고 완료하시면 형상을 완료하실 수가 있고요. 라운드 도구를 선택해서 컨트롤로 중복 선택을 하겠습니다. 겹치지 않은 라운드는 한 번에 적용이 가능하기 때문에 한 번에 컨트롤을 사용해서 전부 적용을 시켰고요. 라운드 값은 2mm 정도로 완료하겠습니다. 그러면 스윕컷을 이용한 모델링은 마무리가 되고요. 파일의 복사본 저장을 이용해서
스윕_컷이라는 이름으로 저장을 하도록 하겠습니다. 저장을 하시고 만들어낸 모델을 가지고 이제 드로잉, 도면을 생성하기 위해서 새로 만들기를 선택, 유형에서 드로잉으로 갑니다. 드로잉 선택을 해주시고 기본 템플릿은 해제를 하고 템플릿을 선택을 하도록 하겠습니다. 확인하시면 첫 번째로 기본 모델, 어느 모델을 가지고 드로잉 작업을 할 것인지 찾아보기로 방금 전에 저장하신 스윕컷 모델을 불러오고요. 비어있음의 표준 크기는 A3로 가도록 하겠습니다. 지금 드로잉 환경으로 들어오게 되고요. 오른쪽 마우스를 누르시면 뷰를 불러오시는 메뉴라든지 페이지 설정들을 하실 수가 있고요. 상단 도구에서 일반 뷰 삽입으로도 모델을 불러오실 수가 있습니다. 오른쪽 마우스를 눌러서 일반 뷰 삽입, 뷰가 위치할 곳을 선택을 하게 되면 뷰가 올라오게 되고요. 모델 뷰 이름에서 탑을 선택을 해서 평면도를 먼저 넣도록 하겠습니다. 카테고리에서 뷰 디스플레이를 선택을 해주시고 디스플레이 유형에서 은선 제거와 탄젠트 모서리 유형은 없음으로 가도록 합니다. 적용 닫아주시고 뷰를 왼쪽 마우스로 선택을 하게 되면 오른쪽 마우스에 메뉴가 바뀌게 되고요. 기본적으로 체크되어 있는 뷰 이동 잠그기를 해제하시면 뷰를 원하는 곳으로 이동시키실 수가 있습니다. 오른쪽 마우스를 길게 눌러서 투영 뷰 삽입 메뉴를 선택을 하고요. 뷰를 아래쪽으로 내려서 정면도를 생성을 하겠습니다. 마찬가지로 오른쪽 마우스에 투영 뷰 오른쪽으로 가서 우측 면도를 생성을 하고요. 뷰를 더블 클릭해서 디스플레이 유형을 바꾸도록 하겠습니다. 뷰를 적당한 곳에 위치를 시켜주시고 데이터 평면은 전부 다 오프를 시키겠습니다. 왼쪽에 있는 트리 피처를 사용해서 치수를 뽑으시는 방법은 오른쪽 마우스의 치수 보기, 선택하는 피처에 따라서 치수가 뽑아지게 되고요. 지금 밀어내기 2번에 대한 치수를 보기 위해서 피처 선택, 치수 보기를 선택하시면 다음과 같은 치수를 자동으로 얻어내실 수가 있습니다. 치수를 배치시켜 주시고 필요없는 치수는 지금 필요 없기 때문에 삭제를 하도록 하고요. 평면도에 있는 치수를 정면도로 이동시키기 위해서 컨트롤을 사용해서 두 치수를 선택, 오른쪽 마우스를 눌러보시면 항목을 뷰 이동이라는 메뉴로
뷰를 선택, 치수를 이동시키실 수가 있습니다. 마찬가지로 피처 선택, 오른쪽 마우스의 치수 보기로 치수를 생성하실 수가 있고요. 상단에 있는 새 참조 도구를 사용해서 수동으로도 원하는 치수를 뽑아내실 수 있습니다. 사용하시는 방법은 스케치하면서 치수를 뽑으시는 방법과 동일하고요. 치수를 뽑아보도록 하겠습니다. 스윕컷 선택, 치수 보기. 필요 없는 치수는 삭제를 해주시고요. 새 참조 도구를 사용해서도 치수를 뽑아주시고, 정면도는 디스플레이 유형을 선택을 해서 숨김으로 변경을 하겠습니다. 변경을 하셔서 이 안쪽에 만들어낸 홀에 대한 치수를 뽑아 주시고요. 적당한 위치에 치수를 배치해 주시고 축을 생성을 해 보도록 하겠습니다. 보기 지우기를 선택, 보기 지우기 도구에서 축 유형을 축을 선택을 해 주시고, 보기 순서는 뷰로 변경을 해 주시고, 축을 배치할 뷰를 선택을 해 주시면 축이 생성되는 것을 확인하실 수가 있습니다. 오른쪽 마우스 길게 눌러서 일반 뷰 삽입에
기본 방향으로 뷰를 하나 생성을 하도록 하고요. 마지막으로 주석을 써보도록 하겠습니다. 상단에 보시면 메모라는 도구가 있고요. 메모 선택, 메모에 지시선은 생성을 하지 않기 위해서 지시선 옵션 선택에 입력을 하도록 하겠습니다. 파일로 가시면 저장해 놓은 텍스트 파일을 가져오실 수가 있고요. 그리고 주석을 수평하게 위치를 시킬 건지 수직하게 놓을 건지 각도 값을 입력을 할 건지 수평하게 입력을 하고요. 메모 만들기를 선택을 해서 주석이 놓을 위치를 선택을 하도록 하겠습니다. 선택을 하시면 상단의 대시보드에 메모 입력이라는 도구 상자가 활성화가 됐고요. 대시보드에 작성하실 주석을 입력을 해주시면 빈 공란으로 엔터를 한 번 더 주시면 마무리가 되고요. 텍스트가 입력이 된 것을 확인하실 수가 있습니다. 글자가 좀 작아 보이시면 더블 클릭을 하셔서 텍스트 이용해서 기본 값을 해제를 해주시고 글자의 크기를 조정하실 수가 있습니다. 이상 15주차 스윕컷을 이용한 모델링 및 드로잉 생성을 마치도록 하겠습니다. 감사합니다.